ฉันรู้เลยก็อะคูโบทองพยาอาชีมาชื่ออม่ารอเมียนั้นหน่วยจ้องส่องสีตัวเนี่ยบ่เนาะฉันรู้เลยปีเกได้ยะกะอม่ารอเมียนั้นเนี่ยจ้องส่องเนี่ยโบทองพยาสีโกตั้วแค่เลยだใบแม้ไอ้ตรงกะอม่ารอเมียนั้นหน่วยเนี่ยปะตัดพี่รอตะไม้จ้องนี่ပြောแค่ดาฤไม่ชื่อแค่อูบ่เนาะอะจังมะโลดีนี่ญาติใบมาตะตะถัดพี่รอตั้วอ่ะบ่ยายติดๆนะเว้ยอืมยายๆไอ้นาไปเปล่าจ๋าเด้นี่หรอแกหยอกป่าวีฮะช่างเลยอะคูอะม่ารอเมียนั้นด้วยจ้องส่องซิโหยอกลาไปวะเนาะဒီအချိန်အားကြောင့်တော့နေ့လည်း3နိုင်လောက်ရှိပြီဆိုတော့ຢາလီဥဒုကတော့တော်တော်ပူတယ်ဒီမှာကဟိုຫນွေຢາလီရောက်သွားပြီပေါ့เนาะဆိုတော့ຢາလီဥဒုကတော့တော်တော်ပူတယ်အဲတော့ចောင်းဆောင်ထဲမှာလူတွေတော်တော်စီကားတာပဲဒီနေ့ရွှေပန်းလေးပတ်လာလဲဒါနေ့က9000ပါတော့တောင်းမယ်စီရတော့อ๋อဒီနှင်းစီပန်းစီဒီကတသားဒီကငါးထောင်ဆိုတော့ငါဒီဟာလည်းအတူတူပဲလားယအနီးရဲရဲလေးကျေးဇူးပါအခုတော့အမတော်ညာနန်းတော်ရောက်ကြပါဘောနော်ဒူဒီတဲ့ဒီတဲ့နန်းကိုပါပါဝင်ကြတယ်ဒီဒီမန်းကျက်ဖြစ်တယ်ဒါဒီညအားရတယ်ဘောင်းနေတယ်ရာကျွန်တော်တို့အခုရောက်နေတဲ့နေရာကတော့ဘိုးထောင်ဖျားရှိမှရှိတဲ့အမတော်မြန်းနွယ်ចောင်းဆောင်ဖြစ်ပါတယ်ဒီအမတော်မြန်းနွယ်နဲ့ပတ်သက်ပြီးတော့တမိုင်းចောင်းလေးရှာကြည့်တဲ့အခါမှာအနှဲငယ်ကွဲလွဲနေတာလေးတော့ရှိရပါတော့เนาะအဲ့ထဲကမှာအချမ်းကဘိုးထောင်ဖျားရဲ့ကောဘကအဖွဲ့ဝင်ဟောင်းတစ်ဦးဖြစ်တဲ့ဦးအောင်စုရေးတားခဲ့တဲ့စာအုပ်ထဲအကြောင်းအရာတချို့ကိုဖော်ပြပေးသွားမှာဖြစ်ပါတယ်အမတော်မြန်းနွယ်ကို1906ခုနှစ်ဒီဇင်ဘာလ22ရက်နေ့မှာမိုးကုတ်မြို့မှာဦးချမ်းသာနဲ့ဒေါ်နန်းခန့်တို့ကနေပြီးတော့ဖောင်းပြန်ခဲ့တာလို့သိရတယ်။ဒေါ်နန်းခန့်ကဆိုရင်သူ့ရဲ့အိမ်မက်အရာသမီးလေးကိုမြန်းနွယ်ဆိုပြီးတော့နာမည်ပေးခဲ့တယ်ပေါ့နော်။အမတော်မြန်းနွယ်ရဲ့ထူးခြားချက်ကိုပြောမယ်ဆိုရင်သူကငယ်စဉ်ကတည်းကပေါ့နော်ခြေလေးချောင်းသားကိုမစားခဲ့ဘူး။ပညာရေးနဲ့ပတ်သက်ပြီးပြောရမယ်ဆိုရင်သူကဒီအိန္ဒိယနိုင်ငံမှာရှိတဲ့တက္ကသိုလ်မှာဒါဝိဇ္ဇာပွဲနဲ့ပွဲရခဲ့တယ်လို့သိရတယ်။မမနန်းနွယ်ဟာတက္ကသိုလ်မှာပွဲရပြီးတဲ့နောက်မှာမိုးကုတ်မြို့ကိုပြန်လာပြီးတော့နေထိုင်ခဲ့တယ်။အဲ့လိုနဲ့သူအသက်35နှစ်ရောက်တဲ့အချိန်မှာထူးခြားတဲ့အိမ်မက်တစ်ခုကိုမြင်မှတ်ခဲ့တယ်ပေါ့နော်။အဲအိမ်မက်အရဆိုရင်ဒါအဖို့တူကမမနန်းနွယ်ကိုရန်ကုန်မြို့ကိုပြောင်းရွှေ့နေထိုင်ပြီးတော့တာဝန်ပြုပါလို့ပြောခဲ့ပါတယ်။ရန်ကုန်မြို့ဘုဒ္ဓထောင်ဖျားလန်းကိုမိသားစုနဲ့အတူပြောင်းရွှေ့နေထိုင်ခဲ့တယ်လို့သိရတယ်။ပြီးတော့သူကဒီညနေနေ့စဉ်ပေါ့เนาะညနေ4နာရီဆိုရင်ဒါဘုရားထောင်ဖျားကိုတွားရောက်ပြီးတော့ပူဇော်လေးပူဇော်ဥခိုက်လေးရှိတယ်ပေါ့เนาะအဲ့လိုနဲ့1943ခုနှစ်မှာဒါဒုတိယကမ္ဘာစစ်အတွင်းမှာပေါ့เนาะဘုရားထောင်ဖျားကဘုန်းနှံကြောင့်ပြိုကျသွားခဲ့တယ်အဲဒီလိုနဲ့ဘုရားထောင်ဖျားပြန်လဲမိုးမှန်တဲ့အခါမှာအမတော်မြန်းနွယ်ဟာဆိုရင်သူပိုင်ဆိုင်တဲ့အကြောင်းမြတ်ယန္တနာတွေကိုထူထမ်းခဲ့တယ်ဒါအပြင်သူကမြန်မာနိုင်ငံအနှံ့မှာရှိတဲ့ဇေဒီပထိုးတွေကိုလည်းပြုပြင်မိုးမှန်တဲ့နေရာမှာတည်ထားကိုယ်ကြယ်နေရာမှာလည်းသူကဒီထူထမ်းခဲ့တယ်လို့သိရတယ်ပေါ့เนาะ
ดูแลทางกูอย่างอาจจะชอบคุณเนี่ยก็อยากรู้ว่ามาเรียนนั้นเลยค่ะส่วนถ้าเป็นอะไรเช่นโยกะกูสาธิตวิดีโอคันซาลาเคียเลยตัวโยกะตอนนี้จะใช้เช่นนี้สวาลาเลยค่ะมาตัวมาหาตัวยังไม่ยังมีเช่นเดียวกูมาไปกังชาเช่นเดียวจะจำไม่รู้อันนี้เนี่ยดิฉันมาลามากูกูเปลี่ยนชื่อในทางเคียเลยอันนี้เนี่ยทางกูอย่างอาจจะคุณเนี่ยฟรีไฟล์ยาเลยค่ะมาเรียนนั้นเลยเป็นอะไรเช่นโยกะเนี่ยไปกูลงมาเรียนรู้ตีอะไรเลยฉันรู้เลยกูยังไม่ละจะรับน้องโบตทองแกนะก้านาเอายังเลยจ้ะก้านามาจ้าเราโอ้โหเป็นมาค่ะกงเลยกงเลยอีเว้ยอ๋อคุณมาเปล่าเปล่าบังอ่ะเราพูดเรามาด้วยอู้อ๋อเปล่าพูดเลยงั้นได้ด้วยเลยโอ้เป็นมาเปล่าบังเรามาป่วนเลยพูดเลยเราชินเลยคือเป็นมาสั่งยาหรอกนี่อ่ะอีเว้ยก้านามามาลามามาวชายเนี่ยเป็นเลยจ้าสองไหมอาเก่งเลยเอาไว้โอ้ป้ามาหมดดีเลยโอ้โอ้มาก็อับยอดันซีเดครูสเลยโอ้ลงเลยเลยไอ้มาอับยอดันซีเดครูสโอ้ดีมากครูสีโลยาเลยมีตัวเนี้ยสาสาเต็มโอเคอะแต่ยาวกูน่าตาอ้วนคุยลูกเก็บบ่เนาะเคลียร์ตาตาอ้วนคุยนั่งงานจ้าเราสวยโดนร้านน่ะเสียเลยยันเองงานไหนอันนี้แบบยักษ์คนไหนที่บ่เนาะที่มาใช่ไหมเต็มโอ้นไหนซื้อรถยามไหมยักษ์สาวบุฟเฟ่ป่าไหมเลยเอาอย่าสนิทเลยก็ได้ดีฟุ้งเลยมันแหละนั่งวันแหละออนไลน์อันนี้ออนไลน์อันนี้ก็คุณนั่งวันจ้าไหมซาตาวราบาร์เลยวิ่งเองเนาะคลีลินี่ก็มาบีเอาลินี่ก็สุดนี่จ้าเรือตั้งไว้ลินี่มันเนาะจ้าเรือตัวบ้าดีฟุ้งน้ำมันเรือมันตัวบ้าจ้าจ้ามันรู้ที่เป็นฝรั่งอยู่ด้านหลังเลยใหญ่เนาะไอ้มาโอ้มือดีลุงมาลุงกูจ้าโอเคฮะโอเคฮะเจ้าสุบ้าเราต้องขาดใจลาซี่ยังไหมตาลีถ้าจะตำแหน่งสิว้าเนี่ยจิ๊จิ๊ตาปูนะคลิปเลยปูชักกงน้ำมาไหมเนื้อส่วนไหนจ้ะเยกูเอาได้เยกูไหนจ้ะพ่อบ้านมาจ้าเรากงเลยพ่อบ้านเลยมาพาเลยชื่ออะไรมันดูเราจิ๊จิ๊ไล่ออกมาดีอู้ดูก็ตอตอกูปูเลยตอตอเล็กกูมาปูเลยทีก็มาก็อาเกนซ้ายเลยทีไปก็อัดตกอัดท้องอาเกนเลยอัดท้องเลยอัดตกเลยง่ายเลยค่ะทีก็มาถ้าก็ยักไข่ยักไข่มุดดีอ๋ออัดโตเป็นมุดดีซ้ำเลยเขาติดซ้ำไหมที่น้าเรามาอีเลยเอามุกติดตัวมูดีโตตะปวยงะแผ่แน่บลาวละมูดีโตก็จะมาอยู่1500งะแผ่แน่ไปละ1500มาละงะแผ่งะแผ่แน่งะแผ่แน่กูมูดีโตกูอสอกกูเลยอเนกสงช่อไปบาอสอกไม่ซ้าไหนเลยพี่ก็ตะตะลูกก็ดีมาบายาเลยหิงตะตะลูกก็อยู่ส่งยาอยู่ส่งตก
ว่าอ้าวอายุส่งตัวตะเปรย์ตัดตัดลบไปบ้างนับเปรย์ลงเงยดีอยู่อันนี้ส่งลบไปบ้างเนาะพี่เขาว่าชั่วโมงเลยชอบไปบ้างเนาะอย่าลืมว่าตัวตัวปูเลยไอ้เป็นมายามเลยไอ้ตัวเฉาเลยไอ้ดีน้ำมาไอ้สั่งสีไหนสีมาพี่เขาว่าพี่เขาอยากอ๋อใจตะเปรย์ตะเปรย์ลงที่ไหนตะขวาใจตะขวบเปล่าเลยตะขวบไปปะตะขวบเขาแก่วันเลยตั้มยาดีเล่นกันไปปะเนาะนั่นนั่นเป็นเลสซาร์เลยเด็กกันเลยซาร์เลยก็ช้าหรอกจะใครมุดดีตรงไหนใจนั่นมาทายบ่เนาะอืมเอ็นเอาไปเอาไปชูชูเอเอเลยว่ายาดูแลตัวตัวปูหรอกเอี่ยมาต้องมันได้นานอืมช้าจีต้องอืมช้างาเจ้าเย็นมุกดีเยี่ยดาวบ่เนาะเยี่ยดาวเนี่ยเยี่ยดาวจ้าดีแท้กูมุกดีแพ้ดีแท้ละก็ไงงามๆเลยงามๆปูๆเลยก็งับแผลเลยเดี๋ยวมือดีตัวจะลองงับแผลแน่หัวปูใจเดี๋ยวดีจอแน่เต็มใจงับแผลเลยแน่หัวปูใจเดี๋ยวอยู่ตู้เลยสาจิถ้าบาอยู่เลยไม่ดีอยู่ส่งมั้ยถ้าเราดีอ่ะถ้าเปดีถ้าก็กระซวนอยู่อ่ะถ้าขอดีที่อยู่တော့ไม่ดีถ้าบาอยู่แล้วไม่ดีน้ํามันไม่จิ๋วอืมอยู่ก็ว้าโลกังน้ำหอมอืมชิ้นๆนั่นแหละตลกกันสี่เจ้ายาดาเลยเยอะเยอะนั่งไงชิ้นๆนั่นแหละตลกกันทุเรียนเส้นน่ะบ่เนาะเดี๋ยวจะตัวเอาเงาเปียวผู้เงาเปียวผู้ดากะเงาเปียวผู้แต่ฟ้าเกวียนก็ฟ้าเกวียนไปเลยเงาเปียวผู้ไปเป็ดตีไปกระซ้อนเยปาเนเป้เป้บอกปาเนอืมอ๋อพี่โอ้ฮะเป้เป้บอกเป้เป้บอกเป้เป้บอกปาเนเป้ดีปาเป้ดีปาเนกระซ้อนเยปาเนกระซ้อนอ๋อดาคอบีคอบีแล้วปาเนครับก็ช่วยเรานานๆไปมาใจจ่าวเนาะนานๆไปมาใจเรานานๆมาช่างเนาะช่างเรานานๆมาใจดอกแท้ท้ายว้าวไปหาปลาช่าเลยเปียวไปวะว่าเยอะสุดวันหนึ่งทองมาเช่นมุดีตัวทองมาเช่นกุ้งทองมาอย่างวะเจนจะไปมาเจนยันตัวทองมาเช่นดีทองมาแล้วมั้งทองมาเออโอเครู้ว่าแบบรู้ว่ามาพูดอะไรอ่ะป้ามาบาลีแล้วมันดีป้ามาแล้วไม่ฝันเลยชื่อดีเลยป้ามาแล้วไม่ฝันเลยป้ามาแล้วไม่ฝันเลยชื่อปูเลย
ยี่น้าดีบ้าบูทองกันน้ามาใส่แล้วเราเมียมชิวคู่ตัวเมียอะไรดีบ้ามาอ่ะเกณฑ์ใส่เลยลูกมาลาเชียงก็ใส่เลยลูกหาเกณฑ์แล้วเราไม่รู้เลยใส่เมียเลยวะเนาะแต่ใครไม่รู้ดีใส่เราสาวๆคู่บ้ามาดีตัดใส่ด้วยเลยเจ้าผิวเจ้าผิวดูสุดละตัดใส่ด้วยเลย